హలో అంగలు పీపుల్, మన బన్ మస్కా స్టాల్ లాస్ట్ 2 days నుంచి ఓపెన్ అయింది. రెస్పాన్స్ అయితే సూపర్ గా వస్తుంది. మీ అందరి సపోర్ట్ కి చాలా థ్యాంక్స్. మనకు డే 1 నుంచి మంచి ఎంకరేజ్మెంట్ అయితే వస్తుంది. చాలా మంది వచ్చి టేస్ట్ చేసి మళ్ళీ ఫ్రెండ్స్ కూడా తీసుకొస్తున్నారు. ఇప్పుడు ఇంకా ఎక్సైట్మెంట్ న్యూస్ ఏంటంటే స్టార్టింగ్ ఫ్రమ్ టుడే మన స్టాల్ లో న్యూ ఫ్లేవర్స్ అయితే లాంచ్ చేస్తున్నాం. ఫ్రెష్ గా బేక్ చేసిన సాఫ్ట్ బన్స్, రిచ్ అండ్ క్రీమీ మస్కా అండ్ ఇంకా స్పెషల్ టేస్టీ ఫ్లేవర్స్. చాలా మంది బన్స్ యొక్క అరోమానే క్రేజీగా ఉంది బ్రో అంటున్నారు. ఈవినింగ్ టైమ్ లో ఫ్రెండ్స్ తో చిల్ అవ్వడానికి, ఫ్యామిలీతో స్మాల్ స్నాక్ కావాలనుకుంటే మన బన్ మస్కా పర్ఫెక్ట్ చాయిస్. అడ్రస్ వచ్చేసి కదిరి రోడ్ జామియా మసీద్ పక్కన ఉన్న స్ట్రీట్ లో 50 steps అయితే వచ్చేస్తుంది. మన స్టాల్ అయితే ఈవినింగ్ 4 o'clock నుంచి అవైలబుల్ లో ఉంటుంది. ఒకసారి టేస్ట్ చేస్తే నెక్స్ట్ టైం మళ్ళీ గ్యారంటీగా వస్తారు. మరెందుకు లేట్, మా స్టాల్ ని విజిట్ చేయండి. టేస్ట్ నచ్చితేనే అమౌంట్. మన స్టాల్ అప్డేట్ కోసం అఫామ్ వ్లాగ్స్ ని ఫాలో చేయండి.